제가 어떻게 아주 싫다 그러는지. 근데 늦게 들어오잖아. 밤에 들어오면 거기 나와. 목소리 이렇게 발소만 들어도 그 바닥까지 끝까지 나와. 그러다가 아주 좋다고 그냥 그 안에 그거 있더니 그만 움직이가 되고 마음이 편안하더라고. 좋더라고 아주. 그런데 나이가 이제 그게 많았더만 나이가 이따가 늙어지고 그래 명대로 끝까지 주고 그래서 저 갖다 묻어줬지 뭐. 묻어주고서 앉아서 그냥 마음은 엄청 서운했는데 그거 없으니까 또 나하고 둘이 있다가 없으니까 그래 그거 없어지니까 더 좀 끈두가지고 또 와서 만약에 사람인데 뭐 나중에 하는 게 무슨 다 엄청 쓸쓸했더라고.